นี่เป็นภาพงานผ้าป่าประจำปี บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยเนี่ย ผู้ข้าปานคำผสมพามาเบิ่งงานผ้าป่าประจำปี อยู่บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย หนองปิง มื้อนี้ผ้าอีหลีได้วันที่ 19 มื้อนี้ ผ้าป่าทองคำพาชม พามาชมงานผ้าป่าหนองปิง บ้านนาตาลนะ บรรยากาศคักในงาน คนหลาย คนหลายเด้อ ตอนเช้ามื้อนี้ มาภาพงานผ้าป่าหนองปิง มาให้เบิ่งมาให้ชม ผู้ใดข้างใคร่เรื่องตึกแห่แซ่มองกะมาได้พี่น้อง มื้อนี้งานผ้าป่าหนองปิง บ้านนาตาล วันที่ 19 มื้อนี้ บรรยากาศคัก คนหลายเด้อ คนหลาย คนหลาย พากันพร้อมเพรียงกันนาได้ ฮื้อแหน ฮื้อต้นหมากกระเสกน้ำ ว่าง่ายนี่ ก่อนสิตึกแห่ ว่าง่าย ถ้าตึกก็ตึกได้ ถ้าฮื้อก็ฮื้อ มื้อนี้ งานผ้าป่าประจำปีของไทบ้านนาตาล หนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย มื้อนี้บรรยากาศคัก พร้อมเพรียงกันนา ซอยกันฮื้ออันหมากกระเสกน้ำ หมากกระเสกน้ำ ถ้าซ่อนก็ซ่อนได้ ถ้าฮื้อก็ฮื้อ มื้อนี้ อันผู้ข้าปานทองคำผสมเนี่ยคือสิบ่ได้ฮื้อดอก มีแต่เอาภาพเขาเจ้าตึกแห่แซ่มอง มาให้เบิ่งมาให้ชมเด้อ งานผ้าป่าของไทบ้านนาตาล แต่ดึงได้ผมดึงมา เอ้า ใกล้สิสำเร็จแล้ว เบิ่งแล้วบ่เฮิงดอก เอาเชียร์นำใจ ผู้ข้าก็ซอยเชียร์ เชียร์นำ เชียร์นำให้มันบรรลุเป้าหมายไวๆ ว่าง่ายจะได้หว่านแห ตอนนี้ยังหว่านบ่ได้ มันหก มันหก ทีแรกว่าเห็นมาซอย ได้ตัวปลาใหญ่ ก็แพงว่ะ ได้ตัวปลาใหญ่ แห้งแห้ง มาดูพี่เด้อ ไข่จะตรวจออก พลาดได้ พลาดได้ เป็นปลาเนี่ยแม่ นี่นี่นี่ บรรยากาศอึมครึมมื้อนี้ แต่ว่าคนตึกแห่แซ่มองก็มาหลายพอสมควรอยู่มื้อนี้ อากาศมื้อนี้บ่เห็นตะเว็นนะมื้อนี้ ไม่เห็นเดือนตะเว็น อึมครึม แจ้งเมื่อกี้นี่ทำท่าเหมือนจะมืดใหม่อีกแล้ว ทำท่าคือฝนสิตกมื้อนี้ งานผ้าป่าหนองปิง บ้านนาตาล ตำบลนาตาล อำเภอเต่างอย มื้อนี้ทำท่าฝนสิตกเด้อ เบิ่งแล้วนี่